އަދި ފޯރުކޮށްދެވޭނެ. އަދި އެކުދިންނަށް މުޖުތަމަޢުއަށް މި އެހެން ކުދިންނާ އެއްގޮތަށް އުޅެން ދަސްކޮށްދިނުން އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު މަގްސަދަކީ އަޅުމެން އެސޯސިއޭޝަންގެ. އެހެން އަޅުގަނޑަކަށް ވަކި ނުބުނެވޭ ނޭނގެ، އަޅުގަނޑަކަށް މި ބައްޔެކޭ ނޫނީ ނުކުޅެދޭ ކުއްޖެކޭ އެހެނެއް ނޫން އެ ކަންތައް އޮތީކީ. އެނގޭ މީގަ ހަމަ އަޅުމެން މި ހާއްސަ ކުރަންވީ އެ ކުދިންނަކީ މި އެހީ ދެވޭނެ ކުދިންނެއް، އެކުދިންނަކީ މުޖުތަމަޢަށް ފައިދާހުރި ކުދިންނަށް ހެދޭނެ ކުދިންނެއް. އެހެންވީމަ ވީހާވެސް އަވަހަކަށް މައިންބަފައިން އެކުދިން ދެނެގަނެ އެކުދިންނަށް އެހީތެރިވެވޭތޯ ބައްލަވާށޭ. އެއީ އަޅުގަނޑު ބުނެވޭނެ. މި އުނިކަން ނުވަތަ އުފެދުމުގެ މި އުނިކަން މި ދެނެގަންނާނެ ބައިވަރު ކަންތައްތައް ހުރެދާނެ ކަންނޭނގެ. ކޮންމެސް ބޭފުޅަކު ވިދާޅުވެދެއްވާނެތޯ މިސާލަކަށް ދަރިފުޅު ކިބައިން އޭގެ އަލާމާތްތަކަކީ ކޮބައިކަން އެންމެ ފުރަތަމަ މިސާލަކަށް އަޅުގަނޑު ހީވަނީ މި އަޅުގަނޑުމެންގެ ތެރޭގަ އަދިވެސް މި ވާހަކަ ދެކެވެމުން ދާއިރުވެސް ދެނެގަތުމުގެ ބައިގަ އެބަ އުޅޭ ކަންނޭނގެ. އެއްގޮތަކީ އަޅުގަނޑުވެސް އަޅުގަނޑު ދަރިފުޅުގެ އެކަހަލަ އުނިކަން ހުންނަކަށް ފުރަތަމަ ގަބޫލުކުރާކަށް ބޭނުމެއް ނުވޭ ކަންނޭނގެ. އެހެންނަމަވެސް އެއަކީ ދިރިއުޅެނީ އެހެން މީހަކު ބުނި ކަމުގަ ވިޔަސް އެއީ އެހާ ފަސޭހަކަމެއް ނޫން ގަބޫލުކުރާކަށް. މި އުނދަގުލާ އެކީގަވެސް ނުވަތަ މި ގަބޫލު ނުކުރުމާ އެކީގަވެސް ބައެއް އާއިލާތަކުން އުޅުއްވަފާނެ ކަންނޭނގެ. އެހެނަސް ކުއްޖާ ކިބައިން ކޮންކަހަލަ ކަންތައްތަކެއް ފެނުނީމަތޯ ފުރަތަމަވެސް ކޮން ދިމާއަކަށްތޯ ދާންވީ؟ އެންމެ ރަނގަޅު ގޮތަކީ ކޮންކަހަލަ ޑޮކްޓަރެއް ކައިރިއަކަށްތޯ ދާންވީ؟ ތަޖުރިބާގެ އަލީގަ ކޮންމެސް ބޭފުޅަކު ވިދާޅުވެދެއްވާނަންތޯ އެ ބޭފުޅެއްގެ ތަޖުރިބާ؟ ފުރަތަމަ އަލާމާތްތަކުން ކިހިނެއް ކަންވީ ދެން؟ އެންމެ ފުރަތަމަ މި ފެންނާނީ ކުއްޖާގެ ކިބައިން ގާތްގަނޑަކަށް އުމުރުން 3 އަހަރު ވާ އިރުގަ، 2 އަހަރު ބަޔާ 3 އަހަރާ ދޭތެރޭގަ ކުއްޖެއްގެ ކިބައިން ފެންނާނެ މި އޯޓިޒަމްގެ އަލާމާތްތައް ހުންނަ ކަމުގަ ވަންޏާ އިނގޭތޯ. އޭގެ ތެރޭގަ މި ފެންނާނެ ބޮޑަށް ވާހަކަ ދެއްކުމުގެ މައްސަލަ ވަރަށް ބޮޑަށް ހަމަ އެ ކުއްޖާގެ ވާހަކަ ދެއްކުން ލަސްވާނެ އެހެން ކުއްޖާ ނޯމަލް ކުދިންނާ ބަލާފަ. ދެން އޭގެ އިތުރަށް އަދި ފާހަގަކުރެވޭނެ ކަމެއް އެކަކު އަނެކަކާ އޮންނަ ގުޅުން. އިޖުތިމާޢީ ގޮތުން މިހެން ވާހަކަ ދައްކާ، އޮޅުން ފިލުވާ، ކަންތައްތަކަށް އަހާ، މި އޮންނަ ގުޅުން ވެސް ވަރަށް ވަރަށް ދަށްވާނެ އެ އުމުރާ ބަލާފަ. ދެން އަދި އޭގެ ސަބަބުން މި ދެ ކަންތައްތަކުގެ ސަބަބުން އަސްލު ދިމާވާ ކަމަކީ ކުއްޖާ އެކަ މީހުންގެ ތެރޭ އުޅެން ދަތިވަނީ. އިނގޭތޯ؟ ދެން އާދެ ބައެއް ކަހަލަ އުޅުމުގެ މައްސަލަތަކާ، މި ވިސްނާގަތުމުގެ މި ބައެއް ކަންތައްތައް ބައެއް ހާލަތްތަކާ ގުޅިގެން ވިސްނާގަތުމުގެ ދަތިތަކެއް އެބަ އާދެ. ދެން މިކަހަލަ ހާލަތެއް އެންމެ ފުރަތަމަ މި އުމުރުގަ ފެނިއްޖެ ކަމުގަ ވަންޏާ ވީހާވެސް އަވަހަކަށް ޑޮކްޓަރެއްގެ ނޫނިއްޔާ މިކަމާ ބެހޭ ސްޕެޝަލިސްޓެއްގެ އެހީ ހޯއްދަވަންވީ. އެ ހިސާބުން އެ ކުއްޖާ ޑައިގްނޯސް ކުރެވުނުހާ އަވަހަކަށް އަޅުގަނޑުމެންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް މި އެހީތެރިކަން ފޯރުކޮށްދެވެނީ އެންމެ ރަނގަޅަށް. މިސާލަކަށް ބުނާކަމަށް ވަންޏާ ޑައިގްނޯސް ކުރެވުނީމަ ކުއްޖަކަށް ތެރަޕީތަކާ އެތަން އެކަ ޓްރީޓްމަންޓް މި ޕްރޮވައިޑް މި ކޮށްދެވެނީ. އޭގެ ކުރިން އެކަ ވާގޮތަކީ ކުއްޖާގެ އެ އުނދަގޫތައް ދެނެ ނުގަނެވިއްޖެ ކަމަށް ވަންޏާ އެހާ އެހީތެރިކަމެއް ފޯރަން ނުކޮށްދެވޭ މި ކޮންކަހަލަ ކުއްޖެއް ކަމެއް ނޭނގޭ ކަމުގަ ވަންޏާ. އެހެންވީމަ ދެންމެ މެޑަމް ވިދާޅުވިހެން އެންމެ ތުއްތު އިރުގަ ކުއްޖާ ދެނެގަތުން އެންމެ މުހިންމީ މީގަ. މި އަޅުގަނޑުމެންގެ ތެރޭގަ މި ހަމަ އާންމު ދިރިއުޅުމުގެ ޕާޓީތަކަށް ވެސް ދާން އެބަ ޖެހޭ. އާންމު ހަމަ މި އާއިލީ ބައްދަލުވުންތަކަށް ވެސް އެބަ ދާން ޖެހޭ. އަދި ރަޙްމަތްތެރިންނާއެކީ ވެސް ވަގުތު އެބަ ހޭދަ ކުރަން ޖެހޭ. ހޭދަ ކުރާއިރު ދަރިފުޅު ކިބައިން އެ ފެންނަ ކަންތައްތަކުން މި އަޅުގަނޑު ހީވަނީ އެހެން މީހުންނަށް ވެސް، އެހެން ބޭފުޅުންނަށް ވެސް ކޮންމެސް އެއްޗިތަކެއް އެބަ އިނގެން ޖެހޭ. އެހެންނޫންތޯ؟ ނޭނގުނީމަ ދިމާވާ އުނދަގޫތަކެއް ވެސް އެބަ ހުރޭ ކަންނޭނގެ. އެކުދިންނާ ދޭތެރޭގަ އެހެން ގޮތަކަށް ދެކޭ ގޮތް ވެސް އެބަ އާދެ. އެކުދިން ވިދާޅުވެއްޖެ، އެކުދިންނަކީ ވެސް ހަމަ ތޫނުފިލިކަމެއް އެބަހުއްޓޭ ދެނެގަތުމުގެ އަޅުގަނޑުމެންގެ އުނިކަމެއްގެ ސަބަބުން ދެނެގަތުމުގެ މައްސަލަ މިއުޅެނީ. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން އެ ކުދިންނާ އެކީގަ އުޅޭ އިރު އަޅުގަނޑުމެންގެ އުޅުން ބަހައްޓަން ޖެހެނީ ކިހިނެއްތޯ ނުވަތަ އެ ކުދިންނަށް އަޅުގަނޑަށް ހީވަނީ މި އަޅުގަނޑުމެންގެ ތެރޭގަ ކަނޑައެޅިގެން އިހާނެތިކޮށެއް ނޫން. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ ބައެއް ކަހަލަ އަމަލުތައް ހުންނަ ގޮތުން ހިނިތުންވުމަކުން ވެސް ނުވަތަ އެ ހަދާލެވޭ ގޮތަކުން ވެސް އެ ލިބެނީ ހަމަ ދެރައެއް ކަންނޭނގެ. ހަމަ ކޮންމެހެން ގައިގަ މި ނުޖެއްސަސް އެހެން ނޫންތޯ؟ މުޒާހަރާ ނުކުރި ކަމުގަ ވެސް އެކަހަލަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަހަލަ ކަންތައްތަކުގެ ތެރޭގަ ވިސްނުން އަދިވެސް އަޅުގަނޑުމެން އެންމެ ހިތްއެދޭ ގޮތަކަށް ނާދޭ. ހިނިތުންވުމަކަށް ބަދަލުވެ މީހަކަށް ދެރައެއް ވާއިރު، މީ ހަމަ އަދިވެސް ހަމަ ބައެއް ހަގީގަތްތައް މި. އެހެންވެސް ކަންކަން އަޅުގަނޑު ދަންނަވަނީ އަޅުގަނޑުމެންނަށް ހަމަ ނޭނގުމޭ މީގަ އޮތީ. އެ އެނގުނީމަ ކަންނޭނގެ މި ކަންކަމުގަ ބައިވެރިވެގެން. އެހެން ނޫންތޯ؟ މިސާލަކަށް މި އެކަހަލަ އުނިކަމެއް ހުންނަ ކުއްޖެއްގެ އަދި ނުދަންނަ މީހެއް ކަމުގަ ވިޔަސް، އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެން ހަމަ ގެ މުޖުތަމަޢުގަ އަޅުގަނޑުމެން ގަބޫލުކޮށްގެން އަޅުގަނޑުމެންނާ އެކީގަ އުޅެވޭނެ ކުއްޖެއްގެ ގޮތުގަ ގަބޫލު ކުރީމަ އަޅުގަނޑު ހީވަނީ އެންމެން ވެސް ހަމަ އެހީތެރިކަން ފޯރުކޮށްދޭނެ ކަންނޭނގެ. ކިހިނެއް މިފަދަ ކުދިންނަށް މި އާންމުންގެ ތެރޭގަ ނުވަތަ މި ދަތިތަކާ ދިމާވޭތޯ އަޅުގަނޑުމެންގެ ވިސްނުން ކިހިނެއްތޯ ހުންނަނީ؟ ތަޖުރިބާގެ އަލީގަ ތިބޭފުޅުން ފާހަގަކުރޭތޯ؟ ހިތްހަމަ ޖެހޭ ވަރަށް އެކަންކަން އަޅުގަނޑުމެންގެ ސަމާލުކަމަށް އަތުވެއްޖެތޯ ނުވަތަ ކޮބާތޯ ގައުމުގެ ހާލަތަކީ މިކަމުގަ؟ ކޮންމެސް ބޭފުޅަކު. އަޅުގަނޑު ދަރިފުޅު ހަމަ އެކަ ބޭރުތެރެއިން އެހެން ނުކުންނައިރު ދޯ ހަމަ ގިނަ ފަހަރެއްގަ މިހާރު ބަހަށް އަރާއިރުގަ އަޅުގަނޑު ދަރިފުޅު ބޭނުންވާނީ ހަމަ ބަހުގެ ކުރީ ސީޓުގަ އިންނަ، އެހެންނޫނީ ފަހަތު ސީޓުގަ އިންނަ. ހަމަ ގިނަ ބޭފުޅުން ހަމަ އަޅުގަނޑު ދަރިފުޅު އެރީމަ ހަމަ ތެދުވެފަ ހަމަ ދޭ ހަމަ ސީޓު ވެސް. ހަމަ ވަރަށް އުފާވޭ. އަދި ކާރަކަށް އެރިޔަސް އޯޓިސްޓިކް ކުއްޖެކޭ މީ ބުނީމަ ހަމަ ވަރަށް ހަމަ ހިތްހަމަ ޖެހޭ ގޮތަށް ދޯ ކަންތައް ކުރޭ. ހަމަ ވަރަށް މަދު ފަހަރެއްގަ ރުޅި އަންނަނީ. ކާރަށް އެރިޔަސް ގިނަ ފަހަރު ކުއްޖާ ވާގޮތަކީ ކާރުގެ އެއްޗިއްސާ ކުޅެ ހަދާނެ. އެހެންމަ އެކަހަލަ ކަންތައްތަކުގަ ބުނެވޭނީ ފުދޭވަރަކަށް ރަނގަޅޭ. އަސްލު މަގުމަތިން ވެސް ދިމާވާ މީހުން ވެސް ހަމަ ވަރަށް އަނެއްހެން ރަނގަޅަށް ކަންތައް ކުރަނީ. ގޯހޭ ވަރަށް ނުބުނެވޭ މީހުން މުޖުތަމަޢު ދޯ ބަލައިގަންނަ ގޮތުގަ ހަމަ ބުނެ ހަމަ ރަނގަޅޭ ގިނަ ފަހަރު ހަމަ އެކަހަލަ ކަންތައްތައް ވެފަ ހުރި. އަނެއްހެން ގޯހެއްނެއް މާބޮޑު. ދެން އެއްބައި މީހުންނަށް ނޭނގެނީ ކަންނޭނގެ އޯޓިސްޓް ކުދިންނަކީ ކޮންކަހަލަ ކުދިންތައް އެކަމެއް. އެހެންވީމަ ވަރަށް ބަލާ، ވަރަށް މީހުން ބަލަހައްޓަން ތިބޭ އެހެން މަގުމަތީގެ ގޮތަށް އުޅުނީމަ ވެސް. ދެން އަނެއްހެން މާބޮޑު އުނދަގޫތަކެއް ނުވޭ އެގޮތަކަށް މީހުންގެ ފަރާތަކުންނެއް. ހަމަ ވަރަށް ރަނގަޅަށް ބަލައިގަންނަނީ. މިހާރު އަޅުގަނޑު މި ދެކެވެނީ މި އޯޓިޒަމްގެ މި އުނދަގޫތަކާއެކީ ދިރިއުޅޭ އާއިލާތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ފިލްމީ ދާއިރާއިން އިސްނަންގަވައިގެން މަޖިލިސް މެމްބަރުންނާ ގުޅިގެން އަދި ދިވެހިރާއްޖޭގެ ފިލްމީ ތަރިން އެއްގަލަކަށް އަރައިގެން އާދެ، މި ފައިސާ ހޯދުމަށްޓަކާ ވަރަށް ބޮޑު މަސައްކަތެއް މި ކުރެވެނީ. މިކަހަލަ ކުދިންނަށް އެހީތެރިކަން ފޯރުކޮށްދެވޭނެ ގޮތްތަކަކީ ކޮބައިތޯ؟ ކޮން ދިމާލަކުންތޯ އެންމެ ބޮޑަށް އެހީތެރިކަން ބޭނުން؟ ފަރުވާއިންތޯ، ބޭހުންތޯ، ނުވަތަ ވަކި ކަހަލަ އާލާތްތަކެއް ބޭނުން ކުރަން ޖެހެނީތޯ، ވަކި ކަހަލަ ތަނެއްތޯ، ކިޔަވައިދިނުމަށް ވަކި ކަހަލަ ވަސީލަތްތަކެއް ބޭނުންވަނީތޯ، ކޮބައިތޯ މި އަމާޒުވާ ދިމާލަކީ ބޮޑަށް؟ އަނެއް، އޯޓިޒަމްއަކީ، އޯޓިޒަމް މި ދިވެހިރާއްޖޭގަ އެބައޮވޭ މިހާރު ގާނޫނެއް ހެދިފަ ދެއްތޯ، ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިންނަށް. އެ ގާނޫނުގަ ބޭނުންކުރަން އެންމެ ރަނގަޅު، ބޭނުންކޮށްފަ މިއޮންނަނީ ދިގު މުއްދަތެއްގެ މި ކުއްޖާގެ ސިކުނޑީގެ އުނިކަމެއް، ނޫނީ ޖިސްމާނީ ގޮތުން އުނިކަމެއް، ނޫނީ ނަފްސާނީ ގޮތުން އެއްވެސް އެކަހަލަ އުނިކަމެއް ދިގު މުއްދަތެއްގެ ކުއްޖާ ތަހައްމަލް ކުރަން ޖެހޭ ކަމުގަ ވަންޏާ އެ ކުއްޖަކަށް އެބަ ބުނެވޭ އެއީ ނުކުޅެދުންތެރިކަމެއް ހުންނަ ކުއްޖެކޭ. އެހެންވީމަ އޯޓިޒަމް ވެސް މި ބޮޑަށް މި އަންނަނީ މި ކެޓަގަރީގެ ތެރެއިން އިނގޭތޯ. އޯޓިޒަމް އަކީ ނުކުޅެދުންތެރި ކަމެކޭ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ. އެހެންނަމަވެސް އޯޓިޒަމަކީ ބައްޔެކޭ އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ. އެއީ ބައްޔެއް ވެއްޖެޔާ ބޭސް ފަރުވާކޮށްގެން އެކަމެއް ރަނގަޅު ކުރެވޭނެ ދެއްތޯ. ބައްޔެއް ވެއްޖެޔާ ގިނަ ފަހަރު ހަމަ ބޭސް ފަރުވާކޮށްގެން ރަނގަޅު ކުރެވޭ. އެހެން ނަމަވެސް އޯޓިޒަމް އަދި މިހާތަނަކަށް ނެތް ދިވެހި ރާއްޖޭގަ ވެސް ރާއްޖޭން ބޭރުގަ ވެސް ހަމަ ގިނަ ގައުމުތަކު އެންމެ ކުރިއަރާފަ ހުރި ގައުމުތަކުގަ ވެސް ނެތް ފަރުވާ ބޭސް ފަރުވާކޮށްގެން ރަނގަޅު ކުރެވިފަކާ. މި ނުކުޅެދުންތެރިކަމެއް ނޫނީ މި އުނިކަމަށް ބޭނުން ވަނީ ތަފާތު ތެރަޕީތަކެއް. ތަފާތު ތެރަޕީތަކެއް. އަދި އޭގެ އިތުރަށް ވީހާވެސް ތުއްތުއިރެއްގެ ކުއްޖާ ދެނެގަނެގެން އެ ދެވޭ އެއްކަލަ ވަކިވަކި އެހީތެރިކަން. އިތުރު، މިސާލަކަށް ބުނާކަމަށް ވަންޏާ ކުއްޖާ ކިޔަވަން ވަކި ކްލާހަކަށް ގެންގޮސްގެން ނަމަވެސް، އޭނައަށް އެ ދެވޭ އެއްކަލަ ކުއްޖާޔާ ޓީޗަރާ އެކީގަ އެކަނި އެ ގެންދެވޭ ސެޝަންތަކާ އެ ބައިތަކުން ކުއްޖާ ބޮޑަށް ހަމަ ކުރިއަށް ގެންދަން މަސައްކަތް ކުރަން. އަދި މީގަ ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، މިފަދަ ކުދިންގެ ބެލެނިވެރިކަން އަދާކުރައްވާއިރު، ކެތްތެރިކަމާ، އަޅާލުމާ، މި ހުރިހާ ކަމެއްގަ ބޭނުންވޭ. ހަމައެކަނި މަންމަ ނުވަތަ ބައްޕަގެ އެހީތެރިކަމެއް ނޫންކަން މި ކުދިންނަށް ބޭނުންވަނީ. ބޭނުންވަނީ އާއިލާގެ ހުރިހާ މެމްބަރުން ވެސް އެހީތެރިކަން. އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ، އާއިލާގެ ތެރޭގަ ބަލި ކުއްޖެއް ހުރެއްޖިއްޔާ، ދުރުތާ ތިމާގެ ވިޔަސް، އޭނައަށް އަދާކުރަންޖެހޭ ހައްގު އިޙްތިރާމް، އެންމެ ބޭނުންވާ އެހީތެރިކަމެއް ފޯރުކޮށެއް ނުދެވޭ. އެހެންނަމަވެސް އެ ކުއްޖާ ދުނިޔެ ދޫކުރާ ވަގުތު އަޅުގަނޑުމެން ވަރަށް ވަރަށް ދައްކާ ސަހަރާއަށް ދާނެ އަޅުގަނޑުމެން. ކަރުނަ ބޭލޭނެ ބޭލޭތޯ ބަލާނެ. ހަގީގަތުގަ މީ އަޅުގަނޑުމެން ދޫކޮށްލަން ވެއްޖެ ކަމެއް. އަޅުގަނޑުމެންގެ އާއިލާގެ ވެސް އަދި ރަޙުމަތްތެރިން ތެރޭގަ ވެސް އެހީތެރިކަމެއް ބޭނުންވެއްޖެއްޔާ އެހީތެރިކަން ފޯރުކޮށްދޭނެ ބައިވަރު ގޮތްތައް ހުންނާނެ. ފަހު ވަގުތު މާ ބޮޑަށް ނާޗަރަންގީ ކުޅުމާ މި ބައިބައި އަޅުގަނޑު ފެންނަ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުން ދޫކޮށްލަން ވެއްޖެ މިހާރު. މި ހުވަފެނުން އަޅުގަނޑުމެން އެއްކިބާވެ ހަގީގަތަށް ކުރިމަތިލާށޭ. ހިތާމަ ކުރައްވަން ވާނީ އެހީތެރިކަން ފޯރުކޮށްދެއްވާފަ. އެހެން ހިތާމަ ނުކުރައްވާށޭ. އާދެ، މީ ވަކި ބޭފުޅަކަށް އަމާޒުކޮށް ދަންނަވާ ވާހަކައެއް ނޫން. މުޖުތަމަޢުގަ ފެންނަ ބައެއް ކަހަލަ ކަންތައްތައް އިނގޭތޯ މީ. އަޅުގަނޑު މީގެ ތެރޭގަ އަޅުގަނޑު ވެސް އިސްތިސްނާއެއް ނެތް އިނގޭތޯ. މިކަހަލަ ކަމެއް ހިނގަމުން ދާއިރު އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ މިކަހަލަ ވާހަކައެއް ދަންނަވާލަން އެންމެ މުނާސަބު ވަގުތަކީ މިއީ. މައިކު އަޅުގަނޑު އަތަށް އަރައިގެން ވަރަށް ގިނަ ކަންތައްތައް ހުންނަ ވާހަކަ ދައްކާފަ. އެހެންނަމަވެސް މުނާސަބު ވަގުތު މުނާސަބު ވާހަކަ ބުނެވޭތޯ ބުނާ މަސައްކަތް ކުރާ މީހަކަށް ވާތީ ވާހަކަ ދަންނަވާލެވުނީ. އަޅުގަނޑު މުޖުތަމަޢު މިކަން ދޫކޮށްލާށޭ. މިގަޑީގަވެސް މި އަވާމެދު ބައްލަވަން ގެންދާ ބޭފުޅުންގެ ތެރޭގަ، ރަޙުމަތްތެރިން ތެރޭގަވެސް، އާއިލާގެ ތެރޭގަވެސް މިކަހަލަ ކަމެއް ވެއްޖިއްޔާ މިހާރު ހަމަ އެހީތެރިކަން ފޯރުކޮށްދެއްވާ. މާބޮޑު ހޭދައެއް ނުކުރެވިދާނެ އިނގޭތޯ. އެހެންނަމަވެސް ހާލު ބައްލަވާލުމަކީ ވެސް ރަނގަޅު ކަމެއް. އެނބުރި އަންނާނަން އަވާމެދު ޕްރޮގްރާމް އަދި ނުނިމޭ އިނގޭތޯ.